สวัสดีครับนักเรียนวันนี้พบกับครูสวัสดิ์อีกนะครับวันนี้เป็นนักเรียนม .2 ที่เรียนหนังสือ New World นะครับเราถึงยูนิตสุดท้ายกันแล้วครับยูนิตที่12นะครับเรามาดูกันว่ายูนิตที่12เนื้อหามีอะไรบ้างนะครับเริ่มนะครับยูนิตที่12ครับเรื่อง yesterday เมื่อวานนี้นะครับแสดงเป็นเหตุการณ์ในอดีตแน่นอนนะครับลองมาดูว่าข้างในมีเรื่องอะไรบ้างนะครับ new language ลองฟังดูครับ how good is your memory คุณจำความจำคุณดีขนาดไหนนะครับ do you remember what you did จำได้ไหมว่าทำอะไรมาบ้างนะครับลองฟังดูครับ memory survey ครับ unit 12 yesterday pages 86 and 87 new languageHow good is your memory? Do you remember what you did? Memory survey. What time did you get up today? I got up at 1:00. Where did you go last Saturday night? Last Saturday night, I went... ต่อนะครับ What did you eat for lunch yesterday? Yesterday, I ate... What clothing thing did you buy last week? I bought... What was the last movie you saw? I saw... When did you last visit the dentist? I visited the dentist...Where did you first study English? I first studied English. What was the first pet you had? I had a... Its name was... Survey result. 5 to 6. Good. 3 to 4. Okay. 1 to 2. Not good memory. ถ้าจำได้5ถึง6ก็ดีนะครับ3ถึง4ก็พอใช้ได้นะครับ1ถึง2นี่ไม่ค่อยดีนะครับเป็นเรื่องราวในอดีตของเรานะครับเมื่อไม่ค่อยนานเท่าไหร่นะครับลองต่อนะครับ memory ครับความสามารถในการจำครับความจำนั่นเองครับ language check ครับ answer true or false according to your answer to the survey นะครับจริงหรือเท็จนะครับตอบคำถามนะครับจากสิ่งที่คุณตอบเซอร์เวย์เมื่อกี้นี้นะครับลองทำดูแล้วมาเช็คคำตอบนะครับนี่คำตอบจะต่างกันนะครับของแต่ละคนครับ pronunciation ข้างล่างนะครับ listen and repeat ลองฟังดูครับ watch มันบอกให้รู้ว่า ed เนี่ย ed ที่เติมเมื่อเป็น past tense เนี่ยนะครับมันจะออกเสียงได้3แบบนะครับเสียงทื่อเสียงดื้อแล้วก็เสียง ed นะครับลองฟังดูครับ page 87 pronunciation listen and repeat notice the three ways to pronounce the ed ending watched workedplayed, studied, visited, needed, id. เอาไปเสียง id เสียงดื้อเสียงทื่อนะครับต่อนะครับ practice ครับฝึกครับ ask and answer ลองฟังดูครับ page 87 practice ask and answer 1When did you last go to the dentist? I went 2 months ago. I don't remember. 2. What did you do on the weekend? I didn't go anywhere. I stayed at home and I watched TV. ต่อนะครับ Conversation ครับการพูดคุยลองฟังดูนะครับ Page 88Conversation. So, did you do anything interesting on the weekend? Yes, I did. I went to a soccer game between Barcelona and Milan.
Do you root for any of the teams? No, I don't. But my friend is a Barca fan. What was it like? It was a cup final, so the stadium was crowded. The game was exciting, but I really enjoyed watching the fans. They wore the club colors, and they painted their faces. They sang, they cheered, and sometimes they shouted at the referee. Did the referee get angry? No. Referees can't get angry with fans. Anyway, I'm sure the referee didn't hear what they said because of all the noise. ต่อนะครับ About the conversation ครับลองตอบคำถามดูนะครับเช็คคำตอบนะครับเหมือนไหมครับคล้ายๆก็ถูกแล้วนะครับต่อนะครับคำศัพท์ครับ stadium สนามกีฬา crowded แออัดยัดเยียดนะครับ referee กรรมการหรือผู้ตัดสินครับสำนวนภาษาครับ root for สนับสนุนให้กำลังเชียร์กีฬาครับให้กำลังใจในการเชียร์กีฬา listening ครับ listen to the student accuseFor not having their homework เขาขอโทษนะครับแก้ตัวนะครับลองมาดูว่ามีอะไรบ้างนะครับจับคู่ระหว่างที่เขาคำขอโทษแล้วก็ชื่อนะครับลองฟังแล้วก็ลองใส่ตัวเลขนะครับ Page 88 Listening Listen to the student's excuses for not having their homework Match the excuse with the name 1.Mark, I forgot my homework at my friend's house. 2. Isabel, I thought today was Tuesday. 3. Tony, my dog ate my homework. 4. Jennifer, I had a terrible headache yesterday. 5. Jason, I didn't have time.We had football practice. 6. Grace, I went with my parents to visit my grandmother. เช็คคำตอบดูนะครับถูกกี่ข้อครับต่อนะครับดูไวยากรณ์นะครับ simple past tense คราวที่แล้วยูนิตที่แล้วก็เป็น past tense เหมือนกันนะครับแต่ว่าเป็น past tense ที่มี subject บวก was กับ were จำได้ไหมครับนะครับแล้วก็ตามด้วยส่วนขยายอื่นๆนะครับโดยมี was กับ were เนี่ยเป็นกริยาช่วยอยู่แล้วนะครับทั้ง was และ were เนี่ยเป็นกริยาช่วยอยู่แล้วเพราะฉะนั้นในการทำแผนคำถามปฏิเสธนะเอา was และ were ไปใช้ได้เลยนะครับเรามาดูอันใหม่อันนี้นะครับ past simple เหมือนกันครับเป็นอดีตเหมือนกันแต่ว่ามันไม่ใช่ was กับ were แต่ใช้กริยาแท้ครับกริยาแท้นะครับกริยาแท้ของภาษาอังกฤษเนี่ยจะมีอยู่กริยาแท้ของภาษาอังกฤษก็คือเราไม่สามารถที่จะเอาตัวมันมาทำเพื่อให้เป็นคำถามปฏิเสธได้นะครับเราต้องหา verb to do มาช่วยมันกริยาแท้ของภาษาอังกฤษเราจะเป็น verb ช่อง2นะครับนี่ครับ verb ช่อง2นะครับ study ดื้อนะครับ travel ดื้อนะครับนี่เติม ed ครับช่องสองกริยาช่องสองนะครับเป็นอดีตเนี่ยจะเติม ed นะครับความจริงมันมี2ชุดก็คือ ed หรือเปลี่ยนรูปนะครับอันนี้เป็นชุดเติม ed หมดเลยนะครับอันนี้เขาเรียกว่า regular verb นะครับ regular verb ก็คือ verb ที่เป็นไปตามกฎครับกฎมีอยู่ว่าเมื่อเป็นอดีตให้เติม ed ครับ
นะครับกฎมีว่าเมื่อเป็นอดีตให้เติม ed ที่กริยานะครับเรามาดูครับ I studied นะฮะ I studied ฉันเรียน study นะครับเป็น y เป็น i แล้วเติม ed นะครับ travel ก็เติม ed worked เติม ed นะครับ played เติม ed arrived มี e อยู่แล้วเติมแค่ d นะครับอันนี้เป็นกริยาแท้เพราะฉะนั้นในการทำเป็นคำถามปฏิเสธเราต้องเอา verb to do มาช่วยนะครับ verb to do verb to do นะครับช่อง2ของ verb to do ก็คือ did ครับนะครับเพราะฉะนั้นอันดิดตรงนี้เป็นช่องบอกความเป็นช่อง2แล้วเป็นอดีตแล้วนะครับสังเกตไหมครับความเป็นช่อง2อยู่ที่นี่แล้วนะครับความเป็นช่อง2อยู่ที่นี่แล้วเพราะฉะนั้นตรงนี้เปลี่ยนกลับเป็นช่อง1อย่างเก่านะครับก็ไม่ต้องมาเป็นอดีตตรงนี้อีกนะครับ Did I study? Did you study? Did he or she study? Did you play? Did they arrive? นะครับก็ใช้ did หมดเลยนะครับ verb ที่เคยเติม ed ก็เปลี่ยนกลับเป็น verb ช่องหนึ่งธรรมดานะครับนี่เป็น yes no นะครับเป็น question แบบ yes no question yes no question นะครับในการตอบ yes you did นั่นตอบรับครับตอบปฏิเสธครับ no you didn't หรือ did not นั่นเองนะครับนะครับนี่เป็นการตอบนะครับถามตอบนะครับเวิร์บแท้ช่อง2เติม ed ครับจนจะมีเวิร์บอีกชุดหนึ่งนะครับเขาเรียกว่าเวิร์บที่ไม่เป็นไปตามกฎหรือ irregular verb เวิร์บชุดนี้จะเปลี่ยนรูปครับหรือไม่ทำอะไรเลยเรามาดูนะครับคือไม่เติม ed นั่นเองนะครับ where did you go เห็น did กับ go นะครับ go นี้ไม่เติม ed ไม่เป็นช่อง2นี่ช่อง1นะครับ did เป็นช่อง2อยู่แล้วมาดูคำตอบครับ I went go ไม่เติม ed จะเปลี่ยนรูปครับเป็น wentGo went ก่อนเนื้อเรียนต้องท่องกริยาสามช่องแล้วล่ะนะครับ I went to the mall What did he buy ครับ buy bought he bought some clothes นะครับ buy bought ครับกริยาสามช่องนะครับไปท่องซะ When did they leave พวกเขาออกไปกี่โมงเมื่อไหร่ They left ครับช่องสองช่องสามนะครับ last night ออกไปเมื่อคืนverb ชุดนี้เขาเรียกว่า verb ที่ไม่เป็นไปตามกฎนะครับก็คือไม่ได้เติม ed เป็นชุดเปลี่ยนรูปครับนักเรียนครับนักเรียนต้องจำนะครับเราไม่มีทางที่จะมีความรู้เข้ามาได้ถ้าเราไม่จำเอานะครับเพราะเราเป็นคนไทยนะครับเพราะนั้นกริยาสามช่องชุดเปลี่ยนรูปนักเรียนต้องท่องนะครับ negative form ก็คือรูปแบบที่เป็นปฏิเสธนะครับก็คือใช้ didn't ตามพอใช้ดิ้นแล้วเวิร์บก็ตามด้วยเวิร์บครับเวิร์บอันนี้จะเป็นเวิร์บช่อง1นะครับตรงนี้บอกความเป็นช่อง2แล้วนะครับที่ didn't นะครับ regular I didn't นี่ยกตัวอย่างนะครับ I didn't study เห็นไหมครับ I didn't play เห็นไหมครับ I didn't go she didn't leave ครับบอก note many verbs in English have a regular past tense นะครับชุดเปลี่ยนรูปนะครับ see the verb chart on page 109นะครับไปดูหน้า109ครับหน้า109จะบอกกริยา3ช่องเรานั่นเองนะครับ by bought คำเคพวกนี้นักเรียนต้องท่องเก็บทั้งหมดนะครับ time expression ข้างล่างนะครับ time, ก็คือตัวบอกเวลาของความเป็นอดีตนะครับก็คือเวลาที่ผ่านมาแล้ว yesterday แปลว่าเมื่อวานนี้ผ่านแล้วนะครับ last night เมื่อคืนนี้ผ่านมาแล้วครับ last weekสัปดาห์ที่แล้วก็ผ่านมาแล้วนะครับที่จะใช้เวลาพวกนี้ได้จะต้องเป็นอดีตทั้งหมดนะครับเห็นไหมครับ didn't go went นะครับช่อง2ทั้งหมดเลยนะครับช่อง2ประโยคบอกเล่าช่อง2ประโยคปฏิเสธนะครับถ้าใช้กริยาแท้อย่าลืมเอา did มาช่วยนะครับพอ did มาช่วยแล้ว verb ที่เป็นช่อง2อยู่เปลี่ยนกลับเป็น verb ช่อง1ครับที่เคยเปลี่ยนรูปก็เปลี่ยนกลับเป็น verb ช่อง1ที่เคยเติม ed ก็เปลี่ยนกลับเป็น verb ช่อง1นะครับไม่ยากครับง่ายๆครับต่อนะครับข้อ A ครับ complete the sentence with did หรือ didn't นะครับบอกเล่าหรือปฏิเสธนั่นเองนะครับลองเติมดูแล้วมาใช้คำตอบนะครับคำตอบครับ
ไหมครับถูกหมดไหมครับข้อ B นะครับ write a question for each sentence เขียนประโยคคำถามครับ use the time expression for the past ใช้ตัวบอกเวลาซึ่งเป็นอดีตด้วยนะครับลองเขียนดูครับเช็คคำตอบนะครับข้อ4ครับ complete the conversation ลองเติมบทสนทนาให้สมบูรณ์นะครับลองเติมดูนะครับเสร็จแล้วมาเช็คคำตอบครับถ้าใช้ verb แท้ก็มี verb to do มาช่วยอย่าลืมนะครับครับถูกหมดไหมครับถ้าถูกหมดแสดงนักเรียนเข้าใจเรื่อง past tense แล้วนะครับต่อครับหาเพื่อนนะครับ find the classmate who did the following on the weekend ที่ทำสิ่งต่อไปนี้เมื่อวันหยุดนะครับให้เขียนชื่อลงไปนะครับตัวอย่างคำ to school on the weekend มาโรงเรียนตอนวันหยุดเขาลองถามเขาดู did you come to school on the weekend มาไหมYes, I came on Saturday morning for a soccer practice. มาฝึกฟุตบอลถ้าไม่มาก็ตอบ no I didn't. ถ้าตอบว่ามาก็ตอบเขียนชื่อใส่ตรงนี้นะครับลองไปถามเขาแล้วก็ลองตอบดูนะครับ ได้ถ้าได้ใครทำนักเรียนก็เอาชื่อมาใส่ครับฝึกเขียนชื่อเพื่อนให้ถูกต้องด้วยนะครับWriting ครับให้เขียนเกี่ยวกับกิจกรรมวันหยุดที่ผ่านมานะครับอย่าลืมนักเรียนต้องใช้ past tense นะครับต้องใช้กริยาช่อง2นะครับเป็นงานเขียนนะครับ speaking ครับงานพูดครับ discuss with partner คุยกับเพื่อนครับมี6ข้อนะครับreading ครับ the world most successful pianist นะครับนักเปียโนครับที่ประสบความสำเร็จสูงสุดนะครับลองฟังดูครับ Page 91 Reading The world's most successful pianist Lang Lang was born in Shenyang, China on June 14, 1982. At the age of 2, he heard Liszt's Hungarian Rhapsody in a Tom and Jerry cartoon. That inspired him to learn to play the piano, he says.Lang began lessons at age 3. At the age of 5, he performed his first public recital. But at the age of 9, he stopped his private piano studies. The teacher said Lang didn't have special talent. Lang was heartbroken. However, his music teacher at school noticed that the boy was sad. So she played a record of Mozart's Piano Sonata to comfort him,and she asked him to play along on the piano. That reminded Lang of his love for music and brought him hope again. Soon, he got a chance to study at the music conservatory. When he was 11, Lang won the first prize at the International Competition for Young Pianists competition in Germany. In 2008, at the Olympic Games in Beijing,He played to millions of people all over the world. Nowadays, Lang plays with the world's most famous symphony orchestras, and he helps young pianists with talent. About the reading, ครับ ลองตอบคำถามดูนะครับ มี 5 ข้อครับ เช็คคำตอบครับถูกไหมครับคำศัพท์ครับ successful ประสบความสำเร็จนะครับ pianist นักเปียโนครับ rhapsody บทเพลงอิสระครับ
inspire บันดาลใจครับ perform แสดงดนตรีครับ recital การเล่นดนตรีเดี่ยว private ส่วนตัว talent พรสวรรค์ notice สังเกตเห็นนะ sonata ดนตรีตั้งแต่2ชิ้นขึ้นไปเล่นในเพลงเดียวกันนะครับศัพท์นะครับเยอะเลย Rolling ครับ Get information about a famous person you admire ลองหาข้อมูลเกี่ยวกับคนที่มีชื่อเสียงที่เราอยากรู้นะครับแล้วเอามาแสดงให้เพื่อนดูในห้องนะครับ Biography อัตชีวประวัติครับ Display แปลว่าแสดงนำเสนอครับโอเคครับนักเรียนครับเนื้อหายูนิต12ก็มีเท่านี้นะครับยูนิต12นะครับซึ่งเป็นยูนิตสุดท้ายนักเรียนจะสอบปลายภาคแล้วนะครับต่อไปก็ขึ้นม.3แน่นอนนะครับนักเรียนครับนักเรียนอย่าลืมกดไลค์และ Subscribe ไปด้วยนะครับนักเรียนอย่าลืมชวนเพื่อนให้มาดูกันเยอะๆนะครับจะได้รับประโยชน์นะครับนักเรียนจะได้เรียนภาษาอังกฤษอย่างมีความสุขนะครับทำแบบฝึกหัดทำอะไรต่างๆได้อย่างสบายๆนะครับสงสัยก็ดูซ้ำได้ด้วยนะครับนะครับทำความเข้าใจด้วยตัวนักเรียนเองได้นะครับนักเรียนอย่าลืมกดไลค์และ Subscribe ให้ครูด้วยนะครับนักเรียนสามารถช่วยเหลือในการจัดทำ YouTube ได้นะครับครูมีวิธีการอยู่ข้างล่างไว้แล้วนะครับนักเรียนลงไปดูนะครับอย่าลืมถ้ามีปัญหาอะไรนักเรียนใส่ไว้ที่คอมเมนต์ข้างล่างได้นะครับอยากนำเสนออะไรอยากให้ครูทำอย่างไรนะครับนักเรียนใส่ความคิดเห็นไว้นะครับโอเคครับขอให้มีความสุขกับการเรียนภาษาอังกฤษนะครับแล้วได้เกรดดีๆครับพบกันใหม่ม.3ครับสวัสดีครับ